అన్నా ఇక్కడ పాటలు పాడే లింగం ఉంటుంది, ఎక్కడుంది ఏమన్నా తెలుసా? ఇటు ఉందా అక్కడన్నా? సూర్యాపేట లింగమ్మ అని జానపద గాయకురాలు ఉంటుంది. ఎన్నో జానపద పాటలు పాడుతూ తెలంగాణ సమాజానికి సుపరిచితురాలైన లింగమ్మని కలవడానికి జనపదాల జాతర వారి గ్రామానికి రావడం జరిగింది. లింగమ్మ పాడే పాటలను ఇవన్నీ తెలుసుకోవడంతో పాటు ఆమె కళాకారిణి కాదు, బహుశా ఒడ్డర పని చేస్తూ బావి కాడ ఉన్నది ఆమె అయి ఉంటుంది. బావి దగ్గర క్రేన్ పని నడుస్తుంది. ఆ క్రేన్లో కూర్చొని బహుశా పని నడిపిస్తుంది ఆమె లింగమ్మ అయి ఉంటుంది. పోయి పలకరిద్దాం. ఓ బాబాయ్, లింగమ్మ అని పాటలు పాడిద్దే, ఆమె ఎక్కడో ఈ బావి కాడ పని చేస్తుందట, నీకేమైనా తెలుసా? తెలుసు అండి, మంచిలోకి పోతున్నా, నేను మంచిలు చేరిపోతున్నా, మా ఆమె ఇక్కడ బావి దగ్గర ఉంది. అవునా? ఓకే ఓకే, మరి నువ్వు మంచినీళ్ళు తీసుకొని రా, మేము లింగం కాడికి పోయి ఏం పాటలు పాడిద్దో ఏందో జరా తెలుసుకుంటాం. సరే సార్. బావి కాడ క్రేన్ పని నడుస్తుంది, క్రేన్ని డ్రైవ్ చేస్తుంది లింగం గారే అనుకుంటా. బహుశా ఆ లింగం గారు కష్టజీవి, జానపద పాటలు పాడుతూ ప్రజలను జాగృతం చేస్తుంది. ప్రోగ్రాలు లేని రోజు బావి పనికి వచ్చి క్రేన్ నడుపుతూ కష్టజీవిగా బతుకుతుంది. ఆ కష్టజీవి లింగమ్మ గారి జీవిత చరిత్రని, అలాగే పాటలు పాడేటటువంటి కళారంగ జీవిత చరిత్రని తెలుసుకుందాం. జనపదాల జాతర యూట్యూబ్ ఛానల్ వారు సూర్యాపేటలోని లింగం గారి ఇంటికి రావడం జరిగింది. ఇప్పుడు లింగం గారిని పలకరిద్దాం. అమ్మా నమస్తే. లింగం గారు గాయని మీరే కదా? మీ ఎక్కడెక్కడి నుంచి తిరిగి మీ గురించి అడుక్కుంటా బావి కాడ పని చేస్తారని అంటే ఇక్కడికి వచ్చాము. నువ్వు ప్రోగ్రాలు చేస్తూ ప్రోగ్రాలు లేని రోజు బావి కాడ ఈ పని చేపిస్తావా అమ్మా? ఓకే, నువ్వే ట్రై చేస్తావా? ఓకే, ఇప్పుడు నేను ఎక్కొచ్చా? ఒక పాట పాడమ్మా, పాట పాడుకుంటా. ఒడ్డెరోళ్ళ వండి మేము సారు, ఈ ఒడ్డెరోళ్ళ వండి మేము సారు, గరీబోళ్ళ వండి మేము సారు, మేము గరీబోళ్ళ వండి మేము సారు, బండలన్నీ కొట్టిన కొండలు బిండేసిన ఒడ్డెరోళ్ళ వండి మేము సారు, మేము ఒడ్డెరోళ్ళ వండి మేము సారు. సూపర్ సూపర్ సూపర్. ఇవాళ బాయిలు తీయాలన్నా, కొండలని పిండి పిప్పి చేయాలన్నా ఒడ్డెరోళ్ళ వల్లనే అవుతుంది. ఆ ఒడ్డెరోళ్ళ మీదనే చక్కటి పాట వినిపించిండ్రు లింగమ్మ గారు. ఇంకొక జానపద పాట పాడు. ఇక్కడ నుంచి మనం ఏరే ప్లేస్లో కూర్చొని మరిన్ని పాటలు పాడుకుందాం. దేవుని పాడమ్మా. మొదటగా దేవుణ్ణి కొలుస్తూ ఒక మంచి భక్తి పాట పాడు. తెల్లంగా సీర గట్టి తెల్లంగా రైకెదడిగా ఎడికపోతావమ్మా ఎయిగల్ల నాయి తల్లి ఎయిగల్ల నాయి తల్లి ఎయిగన్లా ఎడికపోతావమ్మా ఎయిగల్ల నాయి తల్లి కటమిది రెండు కరియాప నాయి చెట్లు కరియాప నాయి చెట్లు కరియాప కటమిది రెండు కరియాప నాయి చెట్లు నాయనక చెల్లెలకి ఎయిగన్ల బోనాలాట ఎయిగన్ల బోనాలాట ఎయిగన్ల నాయనక చెల్లెలకి ఎయిగన్ల బోనమాట నాయనక తమ్మునికి కల్లియ కామెల్లాట కల్లియ కామెల్లాట కల్లియ నాయనక తమ్మునికి కల్లియ కామెల్లాట గుప్పున గుప్పెటి గుగ్గిలం పొగలాట గుగ్గిలం పొగలాట గుగ్గిలమ్ము గుప్పున్న గుప్పెటి గుగ్గిలం పొగలాట నీ ముందు కొట్టేటి పాలకాయలాట పాలకాయలాట వైపాల నీ ముందు కొట్టేటి పాలకాయలాట మేని ఆడిసేటి ఐమేక పోతులాట ఐమేక పోతులాట ఐమేక మేని ఆడిసేటి ఐమేక పోతులాట కుక్కురు కూసేటి ఐకోడి పుంజులాట ఐకోడి పుంజులాట ఐకోడి. సూపర్ సూపర్ సూపర్. ముందుగా క్రేన్ మొదలుపెట్టేటప్పుడు నీకు ఇష్టమైన దేవుణ్ణి కొలుసుకుంటూ ఆ పాట పాడి ఆ తర్వాత క్రేన్ పని మొదలు పెడతావమ్మా? ఓకే, ధన్యవాదాలు. ఇప్పుడు ఇక్కడ పాడుకునే కన్నా పక్కన కూర్చొని మరిన్ని జానపదాలని, నీ కష్ట సుఖాలని మన ప్రజలతోని
మా జానపద జాతర ఓకే ఛానల్తో పంచుకుందాం. సరే ఓకే అన్న. రామ, కళారంగంలో ఎన్ని సంవత్సరాల నుంచి పనిచేస్తున్నావు అమ్మ? నేను ఒక 20 సంవత్సరాల నుంచి పనిచేస్తున్నాను. 20 సంవత్సరాల నుంచి కళాకారిణిగా పనిచేస్తున్నారు. దాదాపు తెలంగాణ నలుమూలలు చుట్టొచ్చారా మీరు? అన్ని జిల్లాలు, అన్ని ఊర్లని, అన్ని ఊర్లలో ఎక్కడ బావులు నడిచినా బావులు చేస్తాం, ఎక్కడ ఏ కూలి పని అయినా చేస్తాం. ఈ ఎండాకాలంలో బావులు నడుస్తాయి. బాయిలు తీసేటప్పుడు నీ కష్టంలో ఆ పాట పాడుకుంటా ఏమన్నా బావి తీస్తావా? అప్పుడు ఏం పాట పాడుతావు? అప్పుడా కష్టాల పాట. ఓ రామ శ్రీరామ నొష్టే రాసిన రాత, ఓ రామ శ్రీరామ నొష్టే రాసిన రాత, కష్టాల పాలైతివా రామ సీత, కష్టాల పాలైతివా. బాయి కాడికి పోయి బాసాలాడుదామంటే, బాయి కాడికి పోయి బాసాలాడుదామంటే, బాయిలో కప్పెంగిలి రామ సీత, బాయిలో కప్పెంగిలి. పుట్టకాడికి పోయి పూజ చేద్దామంటే, పుట్టకాడికి పోయి పూజ చేద్దామంటే, పుట్టాల పావెంగిలి రామ సీత, పుట్టాల పావెంగిలి. చెరువు కాడికి పోయి సేవ చేద్దామంటే, చెరువు కాడికి పోయి సేవ చేద్దామంటే, చెరువుల చాపెంగిలి రామ సీత, చెరువుల చాపెంగిలి. ఓ రామ శ్రీరామ నొష్టే రాసిన రాత, ఓ రామ శ్రీరామ నొష్టే రాసిన రాత, కష్టాల పాలైతివా రామ సీత, కష్టాల పాలైతివా. సూపర్ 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 సూపర్. ఓ రామ శ్రీరామ, కష్టాలు పాలైనటువంటి లింగమ్మ గారి కష్టాలని ఈ రోజు నుంచైనా తొలగించి లింగమ్మ గారికి సుఖాన్ని ప్రసాదించాలని ఆ రాములు వారిని కోరుతున్నాం. దండం పెట్టుకోమని, కష్టాలన్నీ పోతాయి. అవునన్న, కష్టాలన్నీ పోవాలి, పైలా రావాలి, కొంచెం ఉండాలని నా బాధ. ఓకే రైట్ అమ్మా, అక్కడ కూర్చొని మరిన్ని పాటల్ని నీ కష్ట సుఖాలని పంచుకుందాం. ఓకే లింగమ్మ, నువ్వు అద్భుతమైన పాటల్ని, జనం నుంచి వచ్చిన జానపదాలని అనర్గళంగా పాడగలవు. ముందుగా నీకు ఇష్టమైన, నీకు నచ్చిన ఒక మంచి జానపద గేయాన్ని పాడండి. వస్తున్నా. మా గురించి మీరు అంత దూరం నుంచి హైదరాబాద్ నుంచి వచ్చిరన్న, ధన్యవాదాలు మీకు. ధన్యవాదాలు తల్లి, నా కోసం వచ్చినందుకు ధన్యవాదాలు అమ్మ. జల్ జల్లు మెట్టెలదానా ఓ జారు గోసులదానా, జల్ జల్లు మెట్టెలదానా ఓ జారు గోసులదానా, జరి జారి పోతవెందుకో నాయి రామలక్ష్మి, జరి జారి పోతవెందుకో నాయి రామలక్ష్మి. గుడిశెనక గుడిసెదానా గుండీల రైకెదానా, గుడిశెనక గుడిసెదానా గుండీల రైకెదానా, నీ గుణము నాకు తెలుసంబో నాయి రామలక్ష్మి, నీ గుణము నాకు తెలుసమ్మో నాయి రామలక్ష్మి. సిటుకు పటుకులాడి ఓ గోడ దునికేదానా, ఓ సిటుకు పటుకులాడి ఓ గోడ దునికేదానా, వద్దంటే వస్తావెందుకో నాయి రామలక్ష్మి, వద్దంటే వస్తావెందుకో నాయి రామలక్ష్మి. చెట్టు మీద చెట్టు చెట్టెక్కి చూస్తే సేను, చెట్టు మీద చెట్టు చెట్టెక్కి చూస్తే సేను, సేనుల కూలి దానివే నాయి రామలక్ష్మి, సేనుల కూలి దానివే నాయి రామలక్ష్మి. పైస మీద పైసా పైసెక్కి చూస్తే మైసా, పైస మీద పైసా పైసెక్కి చూస్తే మైసా, మైసాల మాయదానివే నాయి రామలక్ష్మి, మైసాల మాయదానివే నాయి రామలక్ష్మి. నీ ఇంటి ముందట సింత నీ సింత తీస్తే గుంట, నీ ఇంటి ముందట సింత నీ సింత తీస్తే గుంట, నీ గుంట దలిగి పడితేనే నాయి రామలక్ష్మి, నీ గుంట దలిగి పడితేనే నాయి రామలక్ష్మి. నేనెవరనుకుంటిరో నాయి రాసలయ్యా, నేనెవరనుకుంటిరో నాయి రాసలయ్యా. అద్దమ్మురే తిరేలా కిట్ల నీలబడితే, అద్దమ్మురే తిరేలా కిట్ల నీలబడితే, నీ దోర కుక్క మరుగనే నాయి రామలక్ష్మి, నీ దోర కుక్క మరుగనే నాయి రామలక్ష్మి. నేనెవరనుకుంటిరో నాయి రాసలయ్యా, నేనెవరనుకుంటిరో నాయి రాసలయ్యా. సెంగాయి సీర గట్టి సేనంట నేను పోతే, సెంగాయి సీర గట్టి సేనంట నేను పోతే, నా సెంగు బట్టి లగుతివో నాయి రాసలయ్య, నా సెంగు బట్టి లగుతివో నాయి రాసలయ్య.
నేనెవరా అనుకుంటిరో నాయి రాసలయ్య నేనెవరా అనుకుంటిరో నాయి రాసలయ్య సల్ల సర్వ తీసుకొని సందుల నేను పోతే నేను సల్ల సర్వ తీసుకొని సందుల నేను పోతే నాకు చెయ్యి సైకలు చేస్తివో నాయి రాసలయ్య నాకు చెయ్యి సైకలు చేస్తివో నాయి రాసలయ్య నేనెవరా అనుకుంటిరో నాయి రాసలయ్య నేనెవరా అనుకుంటిరో నాయి రాసలయ్య నాయి రాసలయ్య. సూపర్ సూపర్ సూపర్. ఆ రాసలయ్యని కింద పడేయడానికి గుంట తీసింది, కుక్కను కట్టేసింది అంటే ఇష్టం లేదేమో ఆమెకు, అంతే కదమ్మా. ఎవరు అనుకుంటుంది. అయితే ఎవడో ఒకడు దొంగ దొర ఎవడో వస్తాడు మా రాసలయ్య రాడు అనుకుంటే ఈడే సమయానికి రాసలయ్య వచ్చేసరికి అది కింద పడి గుంటైంది. చాలా బాగుంది, మంచి పాట. ఎక్కడి నుంచి తెచ్చుకున్నావు అమ్మ ఈ పాటని? ఈ పాట మా అమ్మ నేర్పింది. అమ్మ నేర్పిందా? వావ్, నువ్వు అమ్మ నుంచి పాటలు నేర్చుకున్నావు. ఓకే, అయితే లింగం గారు మీరు అన్న బాయిలు తీయటానికి మోటకాడికి పోతారు. అయితే మీకు ఏదైనా బాగా ఇబ్బంది కష్టం అనిపించినప్పుడు మోట వచ్చే ఓ సోమయ్య, అన్న పేరు ఏం పేరు? అన్న పేరు సత్తయ్య. సత్తయ్య సోమయ్య దగ్గర రిలేషన్ కాబట్టి ఒక మంచి పాట సోమయ్య మీద ఏదో పాడతారు కదా, ఆ పాట పాడండి. మోటిడిసి నువ్వు పోతే సోమయో ఎడ్డాగమైతైరా సోమయో గొడ్లాగమైతైరా సోమయో మోటిడిసి నువ్వు పోతే సోమయో ఎడ్లాగమైతైరా సోమయో గొడ్లాగమైతైరా సోమయో రేత్రి బండి ఎక్కుతే సోమయో రేటు ఎక్కువ అవుతుందిరా సోమయో రేటు ఎక్కువ అవుతుందిరా సోమయో పగులు బండెక్కినాడే సోమయో పట్నంలో దిగినాడే సోమయో పట్నంలో దిగినాడే సోమయో పట్నంలో దిగినాడే సోమయో మార్కెట్కి వెళ్ళినాడే సోమయో మార్కెట్కి వెళ్ళినాడే సోమయో మార్కెట్కి వెళ్ళినాడే సోమయో మదమసం తెచ్చినాడే సోమయో మదమసం తెచ్చినాడే సోమయో మదమసం తెచ్చినాడే సోమయో మంజీలకిచ్చినాడే మంజీలకిచ్చినాడే మాంజీలో ఇది ఏమి మాసం రా సోమయో ఇది ఎర్రగున్నదిరా సోమయో ఇది ఎర్రగున్నదిరా సోమయో మదమసం తినేటి మాంజిలో మేమాది గోళ్ళామే మాంజిలో మీరు మాది గోళ్ళైతే సోమయో నాకు తెలవకపాయే సోమయో నాకు తెలవకపాయే సోమయో కులం చెడి నేనొస్తే సోమయో కొడుకుల గణనైతి సోమయో బిడ్డల గణనైతి సోమయో కత్తెర జుంపాల చూసి సోమయో కదిలింది నా మనసు సోమయో కదిలింది నా మనసు సోమయో ఉంగరం వెంట్కల చూసి సోమయో ఊగింది నా మనసు సోమయో ఊగింది నా మనసు సోమయో తెల్లదోతుల చూసి సోమయో తెలుగోడనుకుంటి సోమయో తెలుగోడనుకుంటి సోమయో. సూపర్ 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 సోమయ్య, మంచి పాట పాడిను. అయితే సోమయ్య గురించి ఫస్ట్ నీకు తెలియదు, ఎవరు ఏందని తెలియక ఏదో ఇష్టపడ్డారు చేసుకున్నారు. ఆ తర్వాత సోమయ్య ఏందో తెలిసిపోయింది. ఆ సోమయ్య కూడా ఒకటి తెస్తే నేను ఒకటి తీసుకొచ్చి ఒకరికి ఇవ్వి ఇంకొకరికి ఇచ్చిండు. ఓకే, మంచి ఇద్దరి మధ్యలో సరసమైనటువంటి మంచి పాట. ఇంకా అట్లానే జానపద గేయాలతో పాటు ఉయ్యాలో జంపాలో ఉయ్యాలో అనే పాట పాడతారు కదా మీరు. ఎక్కువ ఏ వేదికలు ఎక్కినా చాలా సందర్భాలలో ఈ పాట పాడే జనాల్ని మెప్పిస్తారు. ఆ పాట పాడండి. ఉయ్యాలో జంపాలో ఉయ్యాలో జంపాలో శంపానా శబరిలో శంపానా శబరిలో ఉయ్యాలో జంపాలో ఉయ్యాలో జంపాలో శంపానా శబరిలో శంపానా శబరిలో నీ బాదు చేతులతో నక్సాది గట్టావే ఉయ్యాలో జంపాలో శంపానా శబరిలో నియాలి గన్లల్లో నన్ను బారా చూడావే ఉయ్యాలో జంపాలో శంపానా శబరిలో నియముస నడకలతో నన్ను జాగా దోలావే ఉయ్యాలో జంపాలో శంపానా శబరిలో. సూపర్ సూపర్ సూపర్, పర్వాలేదు, మంచి పాట. అయితే కళారంగంలోకి రావడానికి మీరు పాటల్ని ఎందుకు ఎంచుకున్నారు? నాకు చిన్నప్పటి నుంచి నాకు పాటలు అంటే బాగా ఇష్టం. ఎవరు పాటలు ఎక్కువ వినేవాళ్ళు మీరు? నేను ఇదే ఈ నాటయ్య పోయి ఈ పొలం కలప పోయి ఈ పాటలు పాడుకునేది. అప్పుడు చిన్నప్పుడు కూడా సప్పట్లేసి
ఉయ్యాల పాటలు వచ్చా? ఉయ్యాలంటే పెద్దగా రాదు, అది అది మతికి చేసుకోవాలి, అది ఎక్కువ పట్టించుకోవాలి. ఇలాంటి పాటలే పట్టించుకున్నాను. ఓకే. చెలియా జగ్గయ్యపేట అని ఒక పాట పాడతావు కదా, ఆ పాట పాడండి మన ప్రేక్షకుల కోసం. చెలియా జగ్గయ్యపేట శంభుని గుడి కాడ శేసిరి ఇద్దరు బాసాలు. చెలియా జగ్గయ్యపేట శంభుని గుడి కాడ శేసిరి ఇద్దరు బాసాలు. బామారో విలా నాటి పోతివాయవునెంట నా మీద బ్రహ్మదిరేనా. ఇద్దరము తిరిగేటి ఆ మిద్ద మేడల్లో ఒక్కన్నే తిరిగా వంటివా. బామారో విలా నాటి పోతివాయవునెంట నా మీద బ్రహ్మదిరేనా. ఇద్దరము బండేటి ఆ పట్టే మంచంలో ఒక్కన్నే పండ వంటివా. బామారో విలా నాటి పోతివాయవునెంట నా మీద బ్రహ్మదిరేనా. ఇద్దరము చూసేటి ఆ నిలువుట అద్దంలో ఒక్కన్నే చూడవంటివా. బామారో విలా నాటి పోతివాయవునెంట నా మీద బ్రహ్మదిరేనా. నా మీద బ్రహ్మదిరేనా. అంటే ఇష్టం లేనప్పుడు పాట ఇది చచ్చిపోయిందని. అరే అరే చచ్చిపోయినప్పుడు భార్య భర్తలు, భార్య చనిపోయింది, భర్త పాడుకుంటుండు. విషాదకరం. ఇష్టమైనటువంటి ఒక జంట. ఓకే, మంచి పాట పాడారు లింగమ్మ గారు. ఇంకా మీకు ఇష్టమైనటువంటి జానపదం మా కోసం పాడండి. ఏట్ల సాకలది ఎన్నెల విలాలేసి ఉతుకో, ఎన్నెల ఇలాలేసి ఉతుకో, ఎన్నెల కోగిల సరవాణి ఎన్నెల కోరెనమ్మ రాజో, ఎన్నెల కోరెనమ్మ రాజో, ఎన్నెల కోరి రాజేమో ఎన్నెల కొడుకుల దోలినాడో, ఎన్నెల కొడుకుల దోలినాడో, ఎన్నెల ఏమేస కలి పాప ఎన్నెల నాయన పిలిచినాడో, ఎన్నెల నాయన పిలిచినాడో, ఎన్నెల నైనన్న మాటలకి ఎన్నెల రాదీరదయ్యో, ఎన్నెల పోదీరదయ్యో, ఎన్నెల కొడుకుల నమ్మాక ఎన్నెల బంట దోలినాడో, ఎన్నెల బంట దోలినాడో, ఎన్నెల ఏమేస కలి పాప ఎన్నెల రాదు పిలిచినాడో, ఎన్నెల రాదు పిలిచినాడో, ఎన్నెల రాజన్న మాటలకి ఎన్నెల రాదీరదయ్యో, ఎన్నెల పోదీరదయ్యో, ఎన్నెల బంట్ల నమ్మాక ఎన్నెల తనే తరలినాడో, ఎన్నెల తనే తరలినాడో, ఎన్నెల తన పోయి దంతపురము ఎన్నెల తలుపుల కొరిగినాడో, ఎన్నెల తలుపుల కొరిగినాడో, ఎన్నెల తనదంతా తలుపులు కొరిగిండు. ఓకే చాలు చాలు, మంచి పాటలు బాగున్నాయి. ఇవన్నీ కొత్త పాటలు అంటే ఇప్పటిదాకా మేము ఎక్కడ కూడా వినలేదు. అంటే ఇవన్నీ మీరు మీ అంతటా మీరు ఏరి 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 రాసుకున్న పాటలా, లేకపోతే ఎవరి నుంచి తీసుకున్న పాటలా? లేదు లేదు, నేను పాడిన పాటలే నాకు గుర్తుండాలని రాసుకున్నా. మీరు మళ్ళీ ఇంటర్ చేయాలంటే అదేందో ఇదేందో అనుకుంటా రాసుకొని తెచ్చుకున్నాడు. నా పాటలు ఎవరి పాటలే, మీ పాటలే. నా పాట నా సొంత, నేను పాడుకున్న పాట. మీకు ఇష్టమైన దేవుడు ఎవరమ్మా? నాకు ఇష్టమైన దేవుడు ఎల్లమ్మ ఉంది, కానీ ఎల్లమ్మ పాట పాడిరు కదా. పుట్ట పుట్టల రాని పుట్టల్ల రాని ఎల్లమ్మో పుట్టల్ల రాని ఎల్లమ్మ, నీ పుట్ట చుట్టూ నన్ని పూలవనాలే ఎల్లంబో పూల దర్శనాలే ఎల్లమ్మ. గద్దె గద్దెల్ల రాని గద్దెల్ల రాని ఎల్లంబో గద్దెల్ల రాని ఎల్లమ్మ, నీ గద్దె చుట్టూ నన్ని గవా పిల్లాలే ఎల్లంబో గవ దర్శనాలే ఎల్లమ్మ. మెట్టు మెట్టుల రాని మెట్టుల్ల రాని ఎల్లమ్మో మెట్టుల్ల రాని ఎల్లమ్మ, నీ మెట్టు చుట్టూ నన్ని మేక పిల్లాలే ఎల్లమ్మో మేక దర్శనాలే ఎల్లమ్మ. ఆయన్ని తీసుకొని యమలోకం బాయే ఎల్లమ్మో భూలోకం బాయే ఎల్లమ్మ, ఆయన్ని తీసుకొని భూలోకం బాయే ఎల్లమ్మో జనలోకం బాయే ఎల్లమ్మ. ఎల్లమ్మ పాట మీకు ఇష్టమైన దేవుడు. ఎక్కడైనా ఇంట్లో పని చేయాలన్నా, అడవిలో బావి కాడ పని చేయాలన్నా ఆ ఇష్టమైన దేవుడిని కొలుచుకొని మది నిండా పాడుకొని ఆ తర్వాత పని షురూ చేస్తారు. ఓకే సరే, మంచిది. ఇంకా జానపదాలు మీకు వచ్చినాయి నచ్చినాయి పాడండి.
సీరలెల్ల కావాలి శివాశరణు బావో నాకు సీరలెల్ల కావాలి ఎసువంటి సీరలంటే ఎల్లోంటి సీరలంటే శివాశరణు బావో నాకు సింగులెల్ల మెరవాలి శివాశరణు బావో నాకు సింగులెల్ల మెరవాలి వడ్లల మెల్ల కావాలి శివాశరణు బావో నాకు వడ్లల మెల్ల కావాలి ఎసువంటి వడ్లల అంటే ఎల్లోంటి వడ్లల అంటే శివాశరణు బావో నాకు నడుములెల్ల మెరవాలి శివాశరణు బావో నాకు నడుములెల్ల మెరవాలి గొలుసులెల్ల కావాలి శివాశరణు బావో నాకు గొలుసులెల్ల కావాలి ఎసవంటి గొలుసులంటే ఎల్లోంటి గొలుసులంటే శివాశరణు బావో నాకు మేడ మీద మెరవాలి శివాశరణు బావో నాకు మేడ మీద మెరవాలి దిద్దులెల్ల కావాలి శివాశరణు బావో నాకు దిద్దులెల్ల కావాలి ఎసవంటి దిద్దులంటే ఎల్లోంటి దిద్దులంటే శివాశరణు బావో నాకు చెవులెల్ల మెరవాలి శివాశరణు బావో నాకు చెవులెల్ల మెరవాలి సూపర్ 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 బంగారం నీకు చెవులకి మెడకి అంతా మెరవాలని కోరుకుంటున్నాను. అయితే అన్న పేరు ఏం పేరమ్మా? అన్న పేరు సత్తయ్య. సత్తయ్య. సత్తయ్య అన్న మరి నీకు కావాల్సినంత బంగారాన్ని తెచ్చిచ్చిండా మంచిగా మెరిసేటట్టు అడిగినవా అన్నని ఎప్పుడు? ఇక ఏది మా పేద బతుకులకి బంగారం పెడితే పేద జీవితం. పిల్లలు ఎంతమంది అమ్మా? 2 బిడ్డలు కొడుకు. ముగ్గురు పెళ్ళిళ్ళైనా? ఆయన అన్న ముగ్గురు పెళ్ళిళ్ళైన మనవడు మనవరాలు అయినరు. పెద్ద ఆమెకి ఒక బిడ్డ కొడుకు, నా కొడుకు ఒక బిడ్డ, నా చిన్న బిడ్డకి ఏం లేరు ఇంకా. ఓకే. మీరేమన్నా చదువుకున్నారా అప్పట్లో? చదువుకోలేదు. ఏం చదువుకోలేదు. కొన్ని పిల్లల్ని ఏమైనా చదివించారా? పిల్లలు చదివించిన. ముగ్గురిని? పెద్ద ఆమెను ఏం చదివించారు? పెద్ద ఆమెని 13, చిన్న ఆమె 14, పిల్లగాడు 14. ఓకే. ఇప్పుడు మీ లెక్కనే ఈ వ్యవసాయ కూలి పనులలో ఉన్నారా? ఏమైనా ప్రైవేట్ ఉద్యోగమో ఏదన్నా? ప్రైవేట్ ఉద్యోగం ఏం లేదన్న. వాళ్ళు కూడా ఇక వ్యవసాయం పని వ్యవసాయం వాళ్ళకి ఇస్తే వ్యవసాయం చేసుకుంటూ ఉంటారు వాళ్ళే. ఓకే ఓకే. మీ సొంత ఊరు ఎక్కడ? మా సొంత ఊరు అంటే మా అత్తగారు ఇరుకులపాడు, తల్లిగారు ముక్కుడుదేపల్లి. ఉండేది సూర్యాపేటలో ఉంటాను, పని చేసుకుంటా ఇట్లనే కూలి పని చేసుకుంటా సూర్యాపేటలో ఉంటాను. ఇంకా మీరు చాలా జానపదాలుగా పాడతారు కదా, అట్లనే ఇంకా మీకు మంచిగా అనిపించింది పాడండి. మధుర మధురాల సరిగాల శ్రీలా, మధుర మధురాల సరిగాల శ్రీలా, మన ఇద్దరిలో కలిసింది ప్రేమ. మధుర మధురాల సరిగాల శ్రీలా, మన ఇద్దరిలో కలిసింది ప్రేమ. ప్రేమలొకటాయేనా లోక నిందాయేనా, ప్రేమలొకటాయేనా లోక నిందాయేనా, మరువజేళ్ళనో ప్రియా నీకు నాకు దూరమాయగా, మరువజేళ్ళనో ప్రియా నీకు నాకు దూరమాయగా. ఆశలెన్నెన్నో మురిపించినావు, ఆత్మజ్యోతి నన్నెలగించినావు. ఆశలెన్నెన్నో మురిపించినావు, ఆత్మజ్యోతి నన్నెలగించినావు. ఆశ తీరక ముందే మనసు మారేపాయే, ఆశ తీరక ముందే మనసు మారేపాయే, మరువజేళ్ళనో ప్రియా నీకు నాకు దూరమాయగా, మరువజేళ్ళనో ప్రియా నీకు నాకు దూరనాయగా. నీ ఆశ నిన్ను చూసుకొని తల్లిదండ్రులను వదిలేసినాను, నీ ఆశ నిన్ను చూసుకొని తల్లిదండ్రులను వదిలేసినాను. అటు వాళ్ళ నిడసి ఇటు నిన్ను ఇడిసి, అటు వాళ్ళ నిడసి ఇటు నిన్ను ఇడిసి, మరువజేళ్ళనో ప్రియా నీకు నాకు దూరమాయగా, మరువజేళ్ళనో ప్రియా నీకు నాకు దూరమాయగా. తెల్ల సీరేమో నా కోరికలుండే, నల్ల సీరేమో నువ్వు తెచ్చినావు. తెల్ల సీరేమో నా కోరికలుండే, నల్ల సీరేమో నువ్వు తెచ్చినావు. సీర కట్టక ముందే సింగులు బొయ్యక ముందే, సీర కట్టక ముందే సింగులు బొయ్యక ముందే, మరువజేళ్ళనో ప్రియా నీకు నాకు దూరమాయగా, మరువజేళ్ళనో ప్రియా నీకు నాకు దూరమాయగా. ఆలు జేడేమో నేనేసినాను, మల్లె పూలేమో నువ్వు తెచ్చినావు. ఆలు జేడేమో నేనేసినాను, మల్లె పూలేమో నువ్వు తెచ్చినావు.
మాల గట్టక ముందే జడల పెట్టక ముందే మాల గట్టక ముందే జడల పెట్టక ముందే మరువ చేలనో ప్రియా నీకు నాకు దూరమాయగా మరువ చేలనో ప్రియా నీకు నాకు దూరమాయగా మరవలేని ప్రియురాల్ని ఎందుకట్లా ఇడిపోయారు అంత భగ్న ప్రేమికులు ఇడిపోయారు ఎందుకు అంత కష్టం వచ్చింది వాళ్ళకి మధ్యన ఏం గోల్ వచ్చిందో ఇడిపోతే ఆమె పాడుకుంటుంది అన్నట్టు ప్రియుని తలుస్తూ పాడుకుంటుంది ఓకే ఓకే మంచి మంచి పాట దేవుళ్ళ మీద ఏమన్నా పాడతారా దేవుళ్ళ మీద ఇది పంతియ పూలని పాడింది ఛానల్లో పాడినది కానీ మంగళాత్రి పాట ఇట్లా అవి వస్తాయి పాడు మంగళారతులు ఇప్పుడు జానపదాలు పాడతారు ఎర్రజెండా పాటలు ఏమైనా వచ్చా మీకు ఎర్రజెండా పాటలు అప్పుడు పాడినండి నా పెళ్లిగాతలుగా పార్టీలలో అటు ఇటు పోయి పాడిలే కానీ కొన్ని ఇంకా ఇప్పుడు ఎందుకులే జానపడగా పాటలే కదా అంటే సరే ఎర్రజెండా పాట మళ్ళీ పాడుతారు కానీ ఇప్పుడైతే ఒక పెళ్లిలో పెళ్లి కూతుర్ని పెళ్లి కొడుకుని ఆశీర్వదిస్తూ ఒక మంచి పాట పాడాలి ఇంటి మీద సుక్కిడి సేజిల కోడి గూసే ఇంత రాత్రి కాడ ఎవరొచ్చినారు ఇంటి మీద సుక్కిడి సేజిల కోడి గూసే ఇంత రాత్రి కాడ ఎవరొచ్చినారు ఇంత రాత్రి కాడ ఎవరొచ్చినారు సిత్తారి మేడల్లో సీతున్నదాని సిత్తారి మేడల్లో సీతున్నదాని అయోధ్య రామునికి అడగొచ్చినాము అయోధ్య రామునికి అడగొచ్చినాము మా సీత సక్కనది మరి ఎవరికి ఇద్దు మా సీత సక్కనది మరి ఎవరికి ఇద్దు అంతకంటే సకనోడే అయోధ్య రాములు అంతకంటే సకనోడే అయోధ్య రాములు గాలి దేవుని కంటే గాతగలవాడు గాతగలవాడు అయోధ్య రామయ్య గాత్రం గలగంటే మంచి మహిమ గల అయోధ్య రామయ్య ఓకే బాగుంది మంగళారతు అయితే నలుగు పెట్టేటప్పుడు పాటలు కూడా ఉంటాయి కదా నలుగు పాటలు ఏమన్నా వచ్చమ్మా మీ అత్త మీ మామ తెచ్చిన నలుగు మీ అత్త మీ మామ తెచ్చిన నలుగు నలుగాడు పెళ్లి కొడక నలుగాడవయ్య నలుగాడు పెళ్లి కొడక నలుగాడవయ్యా నలుగాడు పెళ్లి కొడక నలుగాడవయ్య నలుగాడు మా ఇంట్లో ఒదిగుండావయ్య మీ అమ్మ మీ అయ్య తెచ్చిన నలుగు మీ అమ్మ మీ అయ్య తెచ్చిన నలుగు నలుగాడు పెళ్లి కొడక నలుగాడవయ్య నలుగాడు పెళ్లి కొడక నలుగాడవయ్యా నలుగాడు పెళ్లి కొడక నలుగాడవయ్య నలుగాడు మా ఇంట్లో ఒదిగుండావయ్య దేవానా దేవతలు తెచ్చిన నలుగు దేవానా దేవతలు తెచ్చిన నలుగు నలుగాడు పెళ్లి కొడక నలుగాడవయ్య నలుగాడు పెళ్లి కొడక నలుగాడవయ్యా నలుగాడు పెళ్లి కొడక నలుగాడవయ్య నలుగాడు మా ఇంట్లో ఒదిగుండావయ్య పార్వతి పరమేశ్వరు తెచ్చిన నలుగు పార్వతి పరమేశ్వరు తెచ్చిన నలుగు నలుగాడు పెళ్లి కొడక నలుగాడవయ్య నలుగాడు పెళ్లి కొడక నలుగాడవయ్యా నలుగాడు పెళ్లి కొడక నలుగాడవయ్య నలుగాడు మా ఇంట్లో ఒదిగుండావయ్య మనవాడే పెళ్లి కొడుకు నలుగాడిన పెళ్లి కొడుకు ఇంట్లో ఒదిగుండాలంటే అల్లుడోడు ఒదిగుంటాడా ఒదిగుండడు అది సరే అయినప్పటికీ ఇంకా జానపద తాటి బూసేటెల్లరా నా తండ్రి వచ్చేటెల్లరా తాటి బూసేటెల్లరా నా తండ్రి వచ్చేటెల్లరా చిలక బలకేటెల్లరా నా చిన్న తల్లి కావాలి తెల్లవారే లక్షణ సామిరా పోనివరా నీ కాళ్ళకే మొక్కేదెరా తెల్లవారే లక్షణ అనగ బూసేటెల్లరా నా ఎక్కలు వచ్చేటెల్లరా అనగ బూసేటెల్లరా నా ఎక్కలు వచ్చేటెల్లరా చిలక బలకేటెల్లరా నా చిన్న బావ కావాలి తెల్లవారే లక్షణ సామిరా పోనివరా నీ కాళ్ళకే మొక్కేదెరా తెల్లవారే లక్షణ బీరబూసేటెల్లరా నా బిడ్డ వచ్చేటెల్లరా బీరబూసేటెల్లరా నా బిడ్డ వచ్చేటెల్లరా చిలక బలకేటెల్లరా నా చిన్న అల్లుడు కావాలి తెల్లవారే లక్షణ సామిరా పోనివరా నీ కాళ్ళకే మొక్కేదెరా తెల్లవారే లక్షణ కొర్రబూసేటెల్లరా నా కొడుకు వచ్చేటెల్లరా కొర్రబూసేటెల్లరా నా కొడుకు వచ్చేటెల్లరా చిలక బలకేటెల్లరా నా చిన్న కోడలు కావాలి తెల్లవారే లక్షణ సామిరా పోనివరా నీ కాళ్ళకే మొక్కేదెరా తెల్లవారే లక్షణ తుమ్మబూసేటెల్లరా నా తమ్ముడు వచ్చేటెల్లరా తుమ్మబూసేటెల్లరా నా తమ్ముడు వచ్చేటెల్లరా
చిలకబలకేటేలేరా నా చిన్న మరదలు కావాలి తెల్లవారే లక్షణ సామిరా పోనివరా నీ కాళ్ళకే మొక్కేదేరా తెల్లవారే లక్షణ లింగమ్మ జానపద గేయాలు చాలా వాడతావు. అట్లనే చిన్నప్పుడు మీ ఊరికి మీ అత్తగారి ఊరికి ఎర్రజెండా పార్టీ వాళ్ళు వచ్చేవాళ్ళు. ఎర్రజెండా పార్టీ వాళ్ళతో కూడా నువ్వు తిరిగినవు. అయితే ఆ చిన్ననాటి గుర్తులను గుర్తు చేసుకుంటూ ఒక ఎర్రజెండా పాట పాడు. పసిపిల్లలేడ్చిన పాలివనియాడు పసిపిల్లలేడ్చిన పాలివనియాడు నడుములెత్తాకుంటా నాటేయమంటాడు ఊరి బిరిమి చూస్తాడు ఊరి దొరగాడు పొద్దంతా పని చేసినా సెల్లెమ్మ 10 రోజులు తప్పయే సెల్లెమ్మ పొద్దంతా పని చేసినా సెల్లెమ్మ 10 రోజులు తప్పయే చెల్లెమ్మ కుంచి పెలకలు కట్టి కూలి చెయ్యబోతే చినిగిన బట్టాల సూచిని అందాని బలసిన దొరకొడుకులే సెల్లెమ్మ బతుకు బండలు చేసిరా సెల్లెమ్మ కొంగు నడుము జుట్టవే సెల్లెమ్మ కొడమలు చేబట్టవే సెల్లెమ్మ సూపర్ కొడవల్ల చేతబట్టినటువంటి చెల్లెమ్మ. ఓకే, తర్వాతలకి జానపద గేయాలలో నువ్వు కూడా ఇంకా పాడే పాటలు ఇంకా చాలా ఉన్నాయి. వాటిని కస్తూరి కాలు వల్ల కిష్టుడెదురాయే జువియ పైట కొంగులు బట్టి పాడా గుంజిండో జువియ కురుసా సేంగులు బట్టి కూలా గుంజిండో జువి ఇడివిడి బూకి ఇష్టయ్యా నై కొంగులిడువో జువియ మా పడికి రావయ్యా మాయల్లా కృష్ణ జువియ మా పడికి నేనొస్తే మీ అత్త లేదా జువియ మా అత్త కాస్తూరి సల్లమ్మ బాయే జువియ మా పడికి రావయ్యా మాయల్లా కృష్ణ జువియ మా పడికి నేనొస్తే మీ మామ లేడా జువియ మా మామ మాలేస మంద కావల్లో జువియ మా పడికి నేనొస్తే మీ బావా లేడా జువియ మా బావా బాదట్లే బర్రె కావల్లో జువియ మా పడికి రావయ్యా మాయల్లా కృష్ణ జువియ మా పడికి నేనొస్తే మీ ఏరాలు లేదా జువియ ఏరాలు ఏం కమ్మ ఏటి కావల్లో జువియ బాగుంది. ఏదో ఒక టైం చూసుకొని రామంటాడు, వాడేమో భయం అయ్యి వాళ్ళేరా వీళ్ళేరా అంటాడు. ఈ పాట కూడా ఉంది, చాలా ఉంది కానీ కొంచెం సరే, మీరు ఎర్రజెండా పార్టీలో తిరిగారు, తర్వాత అలా జానపదాల పాటలు పాడుకుంటూ అంతటా తిరుగుతున్నారు. సమాజంలో అనేక రకమైనటువంటి తేడాలు ఉన్నాయి. ఆడవాళ్ళ మీద రకరకాల హింసలు జరుగుతున్నాయి. మహిళల మీద జరుగుతున్న హింసలు దాడులు ఏయైనా కావచ్చు. ఆ మహిళల మీద ఒక పాట ఏదన్నా వస్తే పాడండి. మా అత్త మా మామ ఊరికెళ్ళంగా ఓ ఒగల మారి గొంగూర మిగల ఉడికింది ఒగల మారి గొంగూర మిగల ఉడికింది ఓ గిల్లి తాలింపేస్తే గిన్నెలకే రాదు గిల్లి తాలింపేస్తే గిన్నెలకే రాదు ఓ మళ్ళీ తాలింపేస్తే మరులకే రాదు మళ్ళీ తాలింపేస్తే మరులకే రాదు ఓ వడ్లు దంచే ఒక మరది వండనక మరది వడ్లు దంచే ఒక మరది వండనక మరది ఓ వండు గుండల కాడ ఉండనక మరది ఓ ఎంగ్లీ పల్లెము గడిగే ఎడి అడి బిడ్డ
ఎంగ్లీ పల్లెం గడిగే ఎడియాడి బిడ్డ ఓ పేడ కళ్ళు దియ్య పెదబవగారు ఓ పేడ కళ్ళు దియ్య పెదబవగారు పేడ కళ్ళు దియ్య పెదబవగారు ఓ కంచంలా అన్నమేది కట్ల పిటేది ఓ కంచంలా అన్నమేది కట్ల పిటేది కంచంలా అన్నమేది కట్ల పిటేది ఓ సెమ్ముతా నీలెయ్యి చేత బొగ్గేది ఓ సెమ్ముతా నీలెయ్యి చేత బొగ్గేది సెమ్ముతా నీలెయ్యి చేత బొగ్గేది ఓ ఎయిరైరో ఆడదాని ఎన్నుల పొడుగుతా ఓ ఎయిరైరో ఆడదాని ఎన్నుల పొడుగుతా ఎయిరైరో ఆడదాని ఎన్నుల పొడుగుతా ఓ ఆపుర్రో ఆడదాని ఎపల పొడుగుతా ఓ ఆపుర్రో ఆడదాని ఎపల పొడుగుతా ఆ పుర్రో ఆడదాని ఎపల పొడుగుతా ఓ డోలు పిర్రో ఆడదాని డొంకల పొడుగుతా ఓ డోలు పిర్రో ఆడదాని డొంకల పొడుగుతా ఓ డోలు పిర్రో ఆడదాని డొంకల పొడుగుతా డొంకల పొడుగుతా డొలిపియాలి. అయితే ఈ మీరు పనిచేస్తున్నటువంటి ఈ కళారంగంలో మీకు ఇష్టమైన కవులు కళాకారులు ఎవరు? కళాకారులు కవులు ఎవరంటే ఇక మా దానికి మీ సూర్యాపేట జిల్లాలో ఉన్నారు, హైదరాబాద్ ఇట్లా అంతటా ఉన్నారు కదా, మీకు బాగా తెలిసి పరిచయం ఉండి లింగమ్మ నువ్వు రా ప్రోగ్రామ్ నాకు తెలిసి చేసింది వెంకటక్క. ఓకే. ఇంటర్కి నడిపించింది, ఇంటర్ చేద్దానని తీసుకుపోయింది వెంకటక్క. డప్పుల కళాకారుల దాంట్లో డప్పు నేర్పించింది సువర్ణ. వీళ్ళిద్దరు నాకు ఫ్రెండ్లు, అక్క చెల్లెలు అయినా కానీ కలిసిమెలిసి ఉంటాము. ఇప్పుడు మీకు డప్పు కూడా కొట్టొచ్చా? కోలాటం కూడా ఆడొచ్చా? కోలాట పాటలు ఏమన్నా పాడతారా? పాడండి ఒకటి. జోమ బూసి జోమగాసెనో మదానో నా వయ్యారి జోమ బూసి జోమగాసెనో మదానో నా వయ్యారి జోమ మనము ఎవరి పాలయో మదానో నా వయ్యారి జోమ మనము ఎవరి పాలయో మదానో నా వయ్యారి పైన పోయే పసుల పాలయో మదానో నా వయ్యారి పైన పోయే పసుల పాలయో మదానో నా వయ్యారి పసులు తిని రచ్చలేలేనా మదానో నా వయ్యారి పసులు తిని రచ్చలేలేనా మదానో నా వయ్యారి పసులు తిని రచ్చలేలే పసులు తిని రచ్చలేలే పసులు తిని రచ్చలేలే పసులు తిని రచ్చలేలే పసులు తిని రచ్చలేలేనో మదానో నా వయ్యారి పసులు తిని రచ్చలేలేనో మదానో నా వయ్యారి. అంత వస్తుంది. మంచి పాట. కోలాటం ఆడేటప్పుడు పాడతారు ఈ పాటని. ఇంకా మీకు వచ్చే జానపదం ఒకటే చివరిసారిగా. నాగులు నాగమ్మ నాగమ్మ నాగమో దారిలో మాదిగోళ్ళ నాగ నాగమో దారిలో నాగమ్మ నాగమ్మ నాగమో దారిలో మాదిగోళ్ళ నాగ నాగమో దారిలో నాగు నాగనుకుంటా నాగమో దారిలో నాడింటకొస్తాడే నాగమో దారిలో నాగు నాగనుకుంటా నాగమో దారిలో నాడింటకొస్తాడే నాగమో దారిలో మేమాది గొల్లాము నాగమో దారిలో మమ్మంటుకోకయ్య నాగమో దారిలో మేమాది గొల్లాము నాగమో దారిలో మమ్మంటుకోకయ్య నాగమో దారిలో మీరు మాది గోళ్ళ అయితే నాగమో దారిలో మేమంటుకుంటాము నాగమో దారిలో మీరు మాది గోళ్ళ అయితే నాగమో దారిలో మేమంటుకుంటాము నాగమో దారిలో నాగు నాగనుకుంటా నాగమో దారిలో నాడింట్లోకి వస్తాడే నాగమో దారిలో నాగు నాగనుకుంటా నాగమో దారిలో నాడింట్లోకి వస్తాడే నాగమో దారిలో పోరి అనుకుంటా నాగమో దారిలో పొయ్యి కాడికి వస్తాడే నాగమో దారిలో పోరి అనుకుంటా నాగమో దారిలో పొయ్యి కాడికి వస్తాడే నాగమో దారి నాగు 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 నాగమో దారిలో మాదిగోళ్ళ నాగు నాగమో దారిలో నాగు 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 నాగమో దారిలో మాదిగోళ్ళ నాగు నాగమో దారిలో ఏమనుకుంటా నాగమో దారిలో వెనకంగా వస్తాడే నాగమో దారిలో ఏమనుకుంటా నాగమో దారిలో వెనకంగా వస్తాడే నాగమో దారిలో నాగు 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 నాగమో దారిలో మాదిగోళ్ళ నాగు నాగమో దారిలో నాగు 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 నాగమో దారిలో మాదిగోళ్ళ నాగు నాగమో దారిలో పసిబిల్ల తల్లిని నాగమో దారిలో పాలియ్య దొల్తావా నాగమో దారిలో పసిబిల్ల తల్లిని నాగమో దారిలో పాలియ్య దొల్తావా నాగమో దారిలో పాలియ్య దొల్తావా నాగమో దారిలో కూలెంత రేటెంత నాగమో దారిలో పాలియ్య దొల్తావా నాగమో దారిలో కూలెంత రేటెంత నాగమో దారిలో. సూపర్ సూపర్ సూపర్. ఇప్పుడు ఈ పాటలన్నీ మీరే
ఏరుకోరి అన్ని రాసుకొని మీరే ఇంకా ఉన్నాయి చాలా వస్తాయి పాటలు, కానీ ఓకే కొన్ని ఇంతవరకు పాడదానన్నట్టుగా ఉన్నాయి, కానీ చాలా పాటలు వస్తాయి. గుంటగడేరకు గంటెల్ల మందో, గుంటగడేరకు గంటెల్ల మందో, పోషన్న మురువనైతి దోసమయ్యో, పోషన్న మురువనైతి వలసిముడా నేను. పోసేటోళ్ళు ఉన్నారు కానీ ఎల్లే బాలెంతో, పోసేటోళ్ళు ఉన్నారు కానీ ఎల్లే బాలెంతో, ఎల్లెళ్ళు బాలెంత దోసమయ్యో, ఎల్లెళ్ళు బాలెంత ఇల్లు బయలెల్లు. తొట్టెల్ల బాలుడు తోటెడున్నాడో, తొట్టెల్ల బాలుడు తోటెడున్నాడో, ఊపన్న మురువానైతి దోసమయ్యో, ఊపన్న మురువానైతి వలసిముడా నేను. ఊపేటోళ్ళు ఉన్నారు కానీ ఎల్లే బాలెంతో, ఊపేటోళ్ళు ఉన్నారు కానీ ఎల్లే బాలెంతో, ఎల్లెళ్ళు బాలెంత దోసమయ్యో, ఎల్లెళ్ళు బాలెంత ఇల్లు బయలెల్లు. పెట్టెల్ల సోములు పెట్టెడున్నాయో, పెట్టెల్ల సోములు పెట్టెడున్నాయో, పెట్టన్న మురువానైతి దోసమయ్యో, పెట్టన్న మురువానైతి వలసిముడా నేను. పెట్టేటోళ్ళు ఉన్నారు కానీ ఎల్లే బాలెంతో, పెట్టేటోళ్ళు ఉన్నారు కానీ ఎల్లే బాలెంతో, ఎల్లెళ్ళు బాలెంత దోసమయ్యో, ఎల్లెళ్ళు బాలెంత ఇల్లు బయలెల్లు. దండేన కోకాలు దాండేడున్నాయో, దండేన కోకాలు దాండేడున్నాయో, కట్టన్న మురువానైతి దోసమయ్యో, కట్టన్న మురువానైతి వలసిముడా నేను. కట్టేటోళ్ళు ఉన్నారు కానీ ఎల్లే బాలెంతో, కట్టేటోళ్ళు ఉన్నారు కానీ ఎల్లే బాలెంతో, ఎల్లెళ్ళు బాలెంత దోసమయ్యో, ఎల్లెళ్ళు బాలెంత ఇల్లు బయలెల్లు. యానించి వచ్చిరి ఏవునల్లు మీరో, యానించి వచ్చిరు ఏవునల్లు మీరో, ఏవునల్లు నాయంట దోసమయ్యో, ఏవునల్లు నాయంట ఏకమయిరి, ఏవునల్లు నాయంట ఏకమయిరి. అద్భుతం అద్భుతం. చాలా కొత్త కొత్త పాటల్ని సేకరించుకొని మీ అంతటా మీరు రాసుకొని మా ఛానల్కు వచ్చి చక్కగా ఆలపించినందుకు మీకు మా కళా బృందం తరపున, జనపద కళాజాతర తరపున ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తాను. మరిన్ని పాటలను పాడుతూ ఇట్లానే ఇంకా మరింత ముందుకు పోవాలని కూడా మా జనపద జాతర ఛానల్ నుంచి మిమ్మల్ని కోరుకుంటున్నాం. ధన్యవాదాలన్న. ఈ ఛానల్లో మా కోసం హైదరాబాద్ నుంచి వచ్చినావు, ధన్యవాదాలు. మరి బాయికాడికి కూడా వచ్చినావన్న, మీకు అన్ని ధన్యవాదాలు. కానీ మా పాట కొంచెం ముందుకు నడిపించి తప్పనిసరిగా ఈ ఛానల్లో పైకి తేరన్న. తప్పకుండా తెస్తామమ్మా.